ติโยม ต้านพุทธศาสนิกชน ต้านผู้ฟังตังหลาย ทุกท่านทุกคน วันนี้รายก๋านปกิณกะแห่งธรรมะ สัพเพเหระ มาปบมาปะกับญาติกับโยม อันเป๋นตี้ฮักเป๋นตี้นับถือของตุ๊เจ้า รายก๋านนี้ญาติโยมตังหลาย มีเป๋นประจ๋ำทุกวัน ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป แล้วก็เป๋นประจ๋ำทุกสถานี ก่อนตี้เฮาจะมีก๋านได้อู้ได้จ๋าอย่างนั้น ไหว้พระสวดมนต์ เปื้อเป๋นก๋านถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ต่อไปญาติโยมก็ตั้งอกตั้งใจ๋เน่อ ไหว้พระพร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัม สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ จรณะสัมปันโน โส โลกวิทู อนุตตโร ปุริสธัมมสารถิ มนุสสานัง พุทโธ ภะคะวาติ โย ปาปะกะโหตุ สุปินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะ ติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสะนะมะโถ จักขุมันตัสสะ สิริมะโต สิกขิสสะปินะมะโถ สัพพะพุทธานุกัมปิโน เวสสะปุสสะนะมะโถ นะหาตะกัสสะ ตะปัสสิโน นะมะโถ กะกุสันทัสสะ มะระเสนะปะมะทิโน โกณะกะมะนัสสะ นะมะโถ พรหมนัสสะ วุสีมะโถ กัสสะปัสสะ นะมะโถ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมะโถ สักยะปุตตัสสะ สิริมะโถ โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะโนทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วีตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสะติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมะทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัฏฐกิเลสะวะ ปัตตานุปปะติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพ มังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถี ภะวันตุ เต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม ขอพระองค์ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร พายุโซนร้อน กรมอุตุก็ได้ประกาศตักเตือน ระวัง ระยะนี้พายุโซนร้อนก่ำลังมา แอ่วไปหลายจังหวัดหลายอำเภอละ ฝนตกหนัก ลมแรง บ่าเห็บตกลง ทำหื้อต้นไม้กิ่งไม้หัก พืชผลก๋านเกษตรเสียหาย สิ่งตี้บ่น่าจะมีก็น้ำท่วม ตางภาคอีสาน บางจังหวัด น้ำหลาก น้ำท่วม ก่ำลังมาซ้ำเติมแล้วกา สำหรับเจียงใหม่เฮาก็หลายอำเภอ ดังตี้แม่ขะปู บ่อแก้วก็ฝนตก อำเภอแม่วางก็ฝนตก แต่หนองตองไม่ตก แถวอำเภอเมืองละปูนแห่บะเละบะเล่นใก้ชิดหนองตองขนาดนัก ละปูนนี่ตกหลายอำเภอตวยกั๋น แต่หนองตองมีแต่ลมเล็กน้อย นอกนั้นไม่มีอะไร ถ้ามีก็เต็นท์ปึ้งหมดอะเนาะ หยุดไว้ก่อน หยุดไว้ก่อน แล้วงานตุ๊ลุงแล้วค่อยตก เพราะเอาวันตี้ 20 ป๋ายแก่ๆ ปู้น ญาติโยมท่านผู้ฟัง ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้ 24 ชั่วโมง ตะวานี้ฉันเจ๊าแล้ว ตุ๊เจ้าก็บ่ไปไหนนะ ก็อยู่แต่วัด อยู่แต่วัด บ่ได้ไปไหนตะวานี้ อู้คนนั้นอู้คนนี้ ออกไปเยี่ยมเยือนตี้นอกเสีย ตี้จะมีโปยหลวงวันตี้ 20 เมษายน 2568 คือสถานตี้ศึกษาธรรมปฏิบัติธรรม ตี้ 20 เมษา ญาติโยมมีโอกาสเวลาไปกิ๋นไปตานฮ่วมกั๋นเน่อ ป้อออกแม่ออกผู้ใจ๋บุญตังหลาย แล้วก็มาฉันเพล ฉันเพลเรียบร้อยแล้ว เถิงเวลาก็ออกเดินตางไปวัดศรีล้อม ตำบลขันแก้ว อำเภอหางดง จังหวัดเชียงใหม่ ไปหยังตุ๊ลุง โอ้ ตะวาไปนั่งเป๋นอุปัชฌาย์บวชสามเณรปิดภาคฤดูร้อน ละอ่อนก็มีอยู่ประมาณ 23 คน เป๋นคนไตนึ่งคนนั้น ไตใหญ่หมด เป๋นเปิ้นหมด ละอ่อนพื้นราบ ก็มีละอ่อนในตำบลหนองตองตี้ไปบวชร่วมหั้น ไปหันประเพณีของปี้น้องไตใหญ่ปอยส่างลองแล้วก็กึ๊ดเถิงอดีต กึ๊ดเถิงอดีต เมื่ออาตมาภาพบวชครั้งตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ตี้หก ตี้เจ็ดนี่นะ บวชกู้ปี๋ ก็ยังบ่มีใผบวชเตื้อ มันบ่นักอย่างอี้ อำเภอตี้นั้นก็บวช อำเภอนี้ก็บวช บ่มี ลอนอำเภอแม่วาง สันป่าตอง ดอยสะเก็ด สันกำแปง สันทราย อำเภอสารภี ในเมืองเจียงใหม่ เมืองละปูน เปียเมืองลี้ บ้านโฮ่ง เปียเวียงหนองตอง เปียดอยหล่อ จอมตอง เปียฮอดปู้น มาบวชกั๋นตี้วัด 70 80 100 100 ป๋าย ได้หลายปี๋ ญาติโยม บวชแล้วปาละอ่อนออกเดินธุดงค์ ไปนอนต๋ามอำเภอต่างๆ อำเภอสันป่าตองพ่อง ป่าซางพ่อง เมืองละปูน พดมาอำเภอสารภี ข้ามขัวมาก็มาอำเภอหางดง คนแต่ก่อนนี้มันบ่เกยหัน มันบ่ชินต๋า ออกบิณฑบาต อาตมาก็เตียวนำหน้าในสมัยนั้น มีเณรน้อยต๋นถือธงชาติ อีกต๋นถือธงธรรมจักร อาตมาก็อุ้มบาตรตวยก้นเข้าไป ญาติโยม ไปเถิงตี้ไหนเปิ้นก็รอทำบุญตักบาตรกั๋นเป๋นแถว เป๋นแถว จะไปพักตี้ไหนครับ เนี่ย เปิ้นเอิ้นตวยก้น ไปนอนไปพักตี้ไหน ตวยไปทำบุญ เอาน้ำไปถวาย ตึงน้ำดื่มน้ำปานะ อย่างสะปะสะเปด เมื่อคืนก็แสดงธรรมหื้อแก่ตี้หั้นเหีย ไปพักวัดนั้นก็แสดงธรรมตี้หั้น มันได้บุญได้กุศลได้อานิสงส์หลาย ต่อมา ต่อมามันก็เลยอำเภอนั้นก็บวช อำเภอนี้ก็บวช บวชกั๋นนัก ภาพตังหลายมันก็เลยชินต๋าไป ก็เลยห่างศรัทธา บ่าเดี่ยวนี้ก็ โอ้ นักแก่เน่อ บ่หยังสักเต้าใดละ บวชก็บวชเต๊อะ เรื่องของตุ๊เขา แต่ก่อนนี่ม่วน ม่วนบุญนะ บ่ใจ้ม่วนตางบ่ดีนะ คนมาทำบุญถวายอาหารกั๋นโละโละโละ มื้อเพลนี่มันตึงปะเต้าเป๋นฮู้กี่เจ้า ข้าวต้มนี่เป๋นฮู้กี่เจ้า น้ำปานะนี่บ่ทันนับอะ ฉันเวลาใดก็ได้ ตึงมีคนมาถวาย แต่ยุคปัจจุบันนี่หายาก หายาก ผู้บวชต้องรับผิดชอบ มี แต่มีน้อย แต่มาหันปอยส่างลอง โยมตังหลาย แล้วก็ปี้น้องเปิ้น บอกกั๋นหมด อยู่ตี้ไหน อำเภอจังหวัดใด บอกกั๋นหมด แต่วานี้บวชมีหั้นปอยนึ่ง เจิญแขก 4,000 คนน่ะ เปิ้นบวชนี่เสี้ยงเจ็ดแปดหมื่น แสน สองแสน สามแสน เอาครอบเอาครัว เอาหยังไปนอนอั้นหมด ขายของกิ๋นของว่า ข้าวต้มขนม เล่นอีเกตวยเนี่ย เกพม่านะ มันตึงสนั่นปั่นปื๊น ตี๋ก๊องตี๋ก๋องกั๋น เปิ้นก็มาจ้วยกั๋นโละโละโละ ของขายก็มาจากเปิ้นตังนั้น ตึงวันจะบวช ร้อนเต็นท์ร้อนอะหยังเผี้ยวหมดนะ อย่างตะวานี่ เปื้อไปเปื้อไปร้อนเต็นท์ร้อนหยังเผี้ยวอั้นเผี้ยวนี้หมด ญาติโยมก็มีก็บวชอย่างเดียว 23 ต๋นตี้บวช ก็ได้ถามว่า บวชแล้วใครไม่สึกยกมือขึ้น เงียบปิ้ง บ่มีใผยกมือสักต๋นเตื้อ มันยังบ่เถิงเวลาเตื้อหัวใจ๋เนาะ เมื่อเป๋นส่างลองมาก็ถามยกมือก็มีนะ แต่พอดีมีละอ่อนเจ้าเลื่อมคนนึ่งเป๋นเณร อันนี้จะเอามาอยู่ตวย จะได้ต๋นเดียวนี่อยู่นะ ก็ได้สักสองต๋น เถิงบอกแล้ว ป้อออกแม่ออก ใผมีลูกเต้า อายุ 11 12 เนี่ย จะบวชหื้อมันบ่ยาก อาตมาเป๋นอุปัชฌาย์คนเดียว บวชหื้อต๋ามถูกต้องพระธรรมวินัย บวชเณรเน่อ บวชตุ๊เจ้าบ่เอา ก็ได้มาบวช แต่ละอ่อนต้องฉลาดหลักแหลม เป๋นคนดีเรียบร้อยนะ เสียงดีสะม่วน จะสอนเตศน์ธรรมหื้อ เฮียนหนังสือ ม.1 2 3 4 5 6 เนี่ย จะได้มาโตน แล้วก็จ๋ำเป๋นต้องรับผิดชอบต้องสอน พร้อมเดียววัดเหลือเณรก็บ่สักกี่โตน ตุ๊เจ้าก็สี่ห้าโตน ฉะนั้นญาติโยมต้านตังหลาย ตะวานี้ใจ๊เวลาบวช ได้ตึงสอน ได้ตึงอู้ตึงจ๋าสะปะสะเปด 40 นาที แล้วก็ไหว้พระ ถวายสังฆทานอย่างเรียบร้อย หื้อปอน หื้อโอวาท ก็กลับมาวัดหนองตอง แต่ว่าเมื่อมาเถิงแล้วก็บ่เยียะหยัง นั่งอ่านหนังสือเหียนะ ญาติโยมต้านผู้ฟัง เมื่อคืนก็อยู่วัด บ่าเดี่ยวนี้ตุ๊เจ้าวัดก็ขึ้นไปจ้วยปอยหลวงวัดแม่ขะปู ตำบลบ่อแก้ว อำเภอสะเมิง ซึ่งตุ๊เจ้าเฮาไปสร้างอยู่ปู๊นต๋น ศรัทธาก็ขึ้นไปพ่อง แต่ว่าวันนี้ก็จะไป วันพูกเป๋นวันงาน อาตมาก็จะไปนะ ตุ๊เจ้าขึ้นไปจ้วยกั๋น เณรขึ้นไปจ้วยกั๋น ญาติโยมก็ไปจ้วยตุ๊เจ้า เออ เนี่ย ฉะนั้นญาติโยมจะมองหันได้ว่า สิ่งใดตี้คนเมืองเฮาทำมาสมัยก่อนนั้นนะ มันจ๋าง มันหายไป ทุกคนเนี่ยก็มุ่งไปวัดใหญ่ๆ ไปวัดใหญ่ๆ ปากั๋นไปฮ้ายไปฮอม ไปกิ๋นไปตาน ม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ เลยละวัดตางชนบท ตางนอกอันนี้เป๋นขี้เปี้ยไปอะ เปิ้นว่าเอาตางหน้าเป๋นไป ละตางหลังไว้เป๋นหย่อมเป๋นหญ้า เอาตางหน้าเป๋นไป แต่จริงน่าจะปรับปรุงจ้วยกั๋น สนับสนุนวัดของใผของมัน วัดใก้เคียงจ้วยกั๋นเยียะใยหา เอาจะเอาละอ่อนตี้ไหนมาบวช อู้ จะอุปัฏฐากอุปถัมภ์จ้วยกั๋น ฟื้นฟูพระสงฆ์องค์เณรหื้ออยู่วัด อันนี้ปุ้นปากั๋นไปจัดไก่ ไปสนับสนุนกั๋นนักหนาป้าบ้าน มันก็เป๋นสิทธิของเปิ้นนะ แต่ว่าจ๊อกป๊อกเนี่ยก็ป้อ เจ้าวอเนี่ยก็ควัก ถ้าวัดตางนอกตางนามันมีตุ๊มีเณรก็วัดร้างเน่อ นี่ก็เตือนสติญาติโยมต้านผู้ฟังตังหลาย จ้วยกั๋น จ้วยกั๋น ใผมีละเอกละอ่อนก็มาบวช จ้วยกั๋นอุปัฏฐากอุปถัมภ์เหีย มันจะเถิงเวลาวัดจะร้างเนี่ยแล้วก็ฮะ มันก็เถิงแล้วนะ คนเฒ่าจะเป๋นกำพร้าโลดต่อไปนี่ วัดจะห่าง คนเฒ่าจะเป๋นกำพร้า มันเถิงมันตึงอย่าไปตกไปเสี้ยงอะ ต้องกึ๊ดดูดีๆ เน่อ ฉะนั้นญาติโยม ตะวานี้หนองตองมีฝนตก ลมมีน้อยแต่บ่แฮงนะ อุณหภูมิตะวานี้หนองตองนี่ 38 องศา ปัจจุบันบ่าเดี่ยวนี้19 องศาก่อนเน่อ 19 องศา ศรัทธาสาธุชนญาติโยมต้านผู้ฟังตังหลาย ชีวิตของคนเฮามันจึงเป๋นอย่างเอี้ยนะ มันจึงเป๋นอย่างเอี้ย ฉะนั้นมันมีอย่างนึ่ง คือระมัดระวังจะไปทำความชั่ว จะไปมีความยินดีในความชั่ว คนเฮาเนี่ยอยู่มาตึงวันเป๋นคนสะอาดแล้ว ไปหื้อมันเปอะมันเปื้อน บาลีเปิ้นว่า ปาเปนะระมะติสุจิ คนสะอาดบ่ยินดีในความชั่ว ก๋านเฮาบ่ยินดีในความชั่ว ปอใจ๋ ใส่ใจ๋ในก๋านกระทำความชั่ว เปิ้นว่าเป๋นคนตี้ชอบสะอาด มีก๋ายก็สะอาด มีวาจาก็สะอาด มีใจ๋ก็สะอาด สะอาด เกียจ ความสกปรก คนตี้มีศีลมีธรรมนะ อยู่ในจิตในใจ๋นะ เกลียดความสกปรก กำว่าเกลียดความสกปรกก็เกลียดบาป คนตี้สะอาดนั้นสะอาดจิตใจ๋ บางคนตังนอกก็สะอาด ตังในก็สะอาด ก็เลยเกลียดต่อสิ่งตี้มันสกปรก แบบว่ากายสกปรก ใจ๋สกปรก ก็คือความชั่วต่างๆ ดังนั้นญาติโยมต้านผู้ฟัง คนสะอาดอย่างป้อออกแม่ออกตี้นั่งฟังในตี้เนี้ย ประเดี๋ยวนี้นะ คือคนสะอาดภายในใจ๋ บ่ยินดีในก๋านกระทำชั่ว อย่างบางคนก็กึ๊ดในใจ๋ว่าจะไปทำบุญตักบาตรตี้อั้น จะทำอย่างนั้น จะทำอย่างนี้ หรือบ่ได้ไป จะตั้งอยู่ในหลักของศีล ตั้งอยู่ในหลักของธรรมะ ละความชั่ว ประพฤติความดี ยึดเอาอกุศล อกุศลกรรมบถ 10 เป๋นธรรมฝ่ายชั่ว หรือทุจริตสามประก๋าน กายทุจริต ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม วจีทุจริต พูดเท็จส่อเสียด กำหยาบเพ้อเจ้อ มโนทุจริต โลภอยากได้ของเปิ้น พยาบาทปองร้ายเปิ้น หันผิดจากทำนองครองธรรม แต่มุ่งเอากุศลกรรมบถ 10 ในทางสุจริตนั้น ก็คือก๋านกระทำตรงกั๋นข้าม ละเว้นความชั่วตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ไปเหีย บ่ตกบ่เสี้ยง ฉะนั้นญาติโยมต้องหมั่นขัดหมั่นล้าง หมั่นขัดหมั่นสี ถ้าเฮาเป๋นคนตี้มีความสุจริต มีความสะอาดในใจ๋แล้ว เฮาจะอยู่เย็นเป๋นสุข นี่ตุ๊เจ้าขอฝากไว้เน่อ ญาติโยมเน่อ เอาละ อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร สารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร โครงการระยะที่ 1 9 ธันวาคม ถึง 31 ธันวาคม 2567 ถึง 20 มกราคม ถึง 21 ธันวาคม 2568 มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระอธิการอินแก้ว อรินทโร ครูบาอ่อง ก็ขอเชิญชวนผู้ใจบุญร่วม ผู้มีจิตศรัทธา มีเจตนาร่วมใน